সভানেত্রী, আজিকার উদযাপন কমিটি, দাদারে আমার খুঁটিয়া দাদারে বরণ করা যাবে। ঠিক আছে? ইদানিং আমার লোকেল গল্প সিনেমা আহান, বারো আমার যতীন দার সিনেমা কিনা আছে না? রাঘব সিনেমা আহান। দাদাই হবা অভিনয় করেছিল, আমি নিজে আছিলু। ইদানিং বারো সাই করে দাদা, তাহলে আমি জানি। আজির প্রোগ্রামহানাত আয়া মি জবর ভালা পাসু, মি প্রায় সাথে প্রোগ্রাম অ্যাটেন্ড করা নুৱারি, কাম চালে। সো, বহুত এসাদে আমি ডিসকাশন হুনিয়ার এবাকা সোশ্যাল মিডিয়াত চলেছে, কিতাত চলেছে, এটাও। আজি প্রোগ্রাম এহান ওভারঅল মি মোর তরফেত্ত চিন্তা আহান এসাদে। যত হাবিয়ে আমার ভিতর গেস্ট বয়া আছি, হাবিয়ে আমার গেস্ট ছিলা, হাবিয়ে ইউনাইটেড অনা, অয়া আগুয়া কাম করে যানা। সমাজ এহানর কা, এতা নিজর নীতি নিয়মতা মানে চলানি। ঔহানে মি মাতুরি, ডিটেইল মি এবাকা নামাতু, পিছেদে মি আমার সমাজ এহানর কা তিলইয়া আরো কাম করানির চেষ্টা করতু। পারে এরে যে তার কার্যকলাপ এহানর কা বুলিয়া আমি হৃদয়পূর্ণ তানুরে মি অসংখ্য থাকাত বারো ধন্যবাদ জানাউরি। আজি সমাজ আহান আমার গীতিস্বামী গিরকে হাবি যেতা এলা দিয়া গেছেগা, গিরকর তার জীবদ্দশা যে যে স্ট্রাগল পেয়া গেছেগা, উবাকা আমার জাতর ভিতরে আমার আরাক বিভিন্ন একটা নীতি ঠারহান টটরলে, ঔহান রাষ্ট্রভাষাহান টটরলা এসাদে হুনাবি হান তানু নিজে নিজে ফিল করেছিলা। ঔ ফিল করেছিলা সময়হানর মাঝে গীতিস্বামী আমার ইমা ঠার এহানলো, যেবাকা চারিও ভারাদে যে এলাতালো নিজরে জাত এহানরে যেবাকা জাগানির চেষ্টা করলো, তা যে স্ট্রাগলহান যেহান পাসি, যে অপমান যেতা পাসি, উতাতে আজিকার দিনে যত ব্যাখ্যা করতাঙাই মাহি আমার তত লাভ ঘুরে। কিন্তু ঔতা হাবি যন্ত্রণা, যাতনা ওভারকাম করানির পরে তা আজিকার এই বিশ্বর মালেমে তার প্রতিকৃতিহান অমরত্ব করিয়া পদিলতা আমার জাত এহানর ভিতরে গিরিগিথানি। এহানেই হাবিত্ত ডাঙর উপযুক্ত কর্মহান। আজিকার এই আয়োজক, এর যে মণ্ডলীর মধ্যে যে কম্বাইন যে ইয়ে দুহান ইয়ে তো আমার ইন্ডিভিজুয়ালি আমার রিয়ামো সেনা বারো আমার যুব পরিষদ, তানু যে সিলভার জুবলি, অর্থাৎ মানে রৌপ্য জয়ন্তীহান যেহান যে পালন করতারা আজি, এ জয়ন্তীহান, এ পয়লাকার সূত্র যেবাকা শুরু অথাই মাঝে তানুর প্রতিহান ঘাত প্রতিঘাত তানু পাথাই পাতা। এবং পেইতে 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 আজি সিলভার জুবলিত আয়া থমইলা। তার গিরিগিথানি সংগঠন আহান বা কোনো পার্টিকুলার ট্রাস্ট আগরে উবা করতে গেলেগা অনেক ধরনর দুঃখ, কষ্ট, triumph and disaster যেতা মাতিয়া উতা আমি পেয়া থাকি গিরিগিথানি। আজি গীতিস্বামীর গজে বিভিন্ন এলা মোর বনকাগয় যে দেবী সুচরিতা, অমাটিক নুংসিনারেতে এলা দিয়া গেলগা, দিগিলিয়া। যে গীতিস্বামী কিসাদে, গীতিস্বামী বারো এবাকার সময়হানর মাঝে গীতিস্বামী বারো আমার সাধু বাবা। এরে যুব আদর্শ। আমি এবাকার সময়হানাত এরে যুব আদর্শ যেতা আমার সমাজ এহানর ভিতরে যেতা আবির্ভাব ঘটেছিলা, এ যুব আদর্শর কারণে আমি যে এন্ডেঞ্জার পজিশনে, আমার কুম্বাকাই আমার এন্ডেঞ্জার পজিশনে, ইউনেস্কো রিপোর্টে তো আমার দিয়া পজিশন। কিন্তু এ যুব আদর্শে আমার হাত দিয়া থদেনার ফলে আমি ঔ এন্ডেঞ্জার পরিস্থিতিহানরে আমি প্রত্যেকবার আমি ঔহানরে ওভারকাম করে আমি দিয়া আর একটা দিকে থাকি। কিন্তু এহান অনানাত্মকতা মোর যে পারসেপশন না, মোর নিজস্ব পার্টিকুলার পারসেপশন না, সাধু বাবার লগে আমার যে এবেগনার যে গীতিস্বামীরে আমি তুলনা করে রাখতে না সাধু বাবা। কারণ সাধু বাবা বয়সের দিক দিয়া পিতৃতুল্য গীতিস্বামী, তা গুরুতুল্য, পিতৃতুল্য। হান্তে ও সাধু বাবা তাই রিলিজিয়াস অ্যাওয়ারনেস এর জাতহান রক্ষা করতে গিয়া, যেহান আমি আদর্শ করে পেয়ার, ওহান আমি সাধু বাবার পেয়ার হান্তে। আরাক আগরে বারো আমার যে গুঞ্জিয়া থাসি বা থাইতাই বা এ আগাম প্রজন্মতা কিসাদে তাইগা ঝিন্তাইতাই, এহানরে দ্রষ্টাগ হিসাবে আজিত্ত লাগিয়া 60 বছর, 50 বছর আগে যে গিরকগই প্রত্যেক গাঙে গাঙে এলা দিয়া ওই বিয়ানকার গোয়ালো হিসাবে তা উপাধি দিয়া করে যাগেছিলগা। এদিকে আমি আমার যদিও জাতীয় আদর্শ আমি বললো, আমি কিন্তু আলাদা আলাদা ফামা কিয়া না আমার কথা লাগবে গিরিগিথানি। এহা, কারণ মোর মনত সুচরিতা এলাহান দিলে, এলাহানি যেহানি দিল। চুটিয়াগো মাতানি থকর, ও সম্পর্কে মি চুটিয়াগো সংক্ষেপে মাতিয়া মি হাবিরে দুজনকা বিদায় দিতে। গিরিগিথানি, মি গীতায় মাতেহিতা, ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেহিতা, কর্ম করিয়া যাগা, কর্মর ফল না বিসারে। আজি মোরাং মি ও ফলহান পেলু, কর্ম করিয়া কর্মর ফল পানাও। সৌভাগ্য মোর, গতি মি মোরে গর্ব করুরি, আজি পুরদেশর সভাহানর মাঝে হাবিয়ে গোকুলানন্দ কীর্তনী কীর্তনী বুলিয়া, ও কীর্তনীগো সেবা, দেহা, আশা করি সভাহানাত তুমিও না পারো। সামনে অনুষ্ঠান করানিটা, এর কারণে তো দাবি তুলব। তার শয়নে, স্বপনে, গমনে, সদাই গীতিস্বামী, সদাই গীতিস্বামী। এর কারণে মোর পরম বন্ধু সময় গিরকও পাগলা রামসেনা বুলে গেল। নিয়মিত অপরাধ পাগলা রামসেনা বুলে গেল। হাত বানা দিয়া ও রামসেনা গিরকরে দীর্ঘজীবী কামনা করি। লগে যেতা আমার যুব পরিষদ, বারো আমার গৌহাটি যেতা যুব ছাত্র, নিংসৌ যেতাই আমি ছাত্রছাত্রী, এই সহযোগিতা করলা এবং এতাই মুঙেদে রামসেনা মরল, মি মরল, যাতে অনুষ্ঠান এহান জিলতাইয়া বছরে বছরে করে পারানি, উহান চেষ্টা নিবা, এতাই মাতিয়া হাবিরে হিন্দি, বারো মোর মা, বহেসি, সভা বহেসি, গিরিগিথানি, সভা মঞ্চে আসি মোর সহযোগী, হাবিয়েও আজিকার সভাহান পরিচালনা মোরে পাংলাক করিয়া অনেক মোরে সুবিধা করে দিলা, এর কারণে হাবিরে ধন্যবাদ দিয়া। এবাকা সভাহান এতে ভঙ্গ অইল, এবাকা আমারতা খানা পিনা জোগাড় করেছি পারবি, রান্ধুনি বলতে আর খবর না, পাশে, এতে আর বাধা দিলা। হ্যাঁ, এবাকার সভা এতে সমাপ্ত।